އައްސަލާމު ޢަލައިކުމް. كيف حالكم؟ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދުކުރަން މި ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް. މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހުރިހާ ކުދިން ހިނގާ އާންޓީއާއެކު ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަން. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. މިއަދު މިކުދިން ދަސްކޮށްލާނީ ރީތި އާދަ. ހުރިހާ ކުދިންވެސް ވާނެ ރީތި އާދަ މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން. ރީތި އާދަޔަކީ ކޮންމެ ކަމެއްގަވެސް އެކަމެއް ކުރުމަށް އިސްލާމްދީނުގަ އަންގަވާފައިވާ ގޮތަށް އެކަމެއް ކުރުން. ތިކުދިންނަށް އެނގޭތަ؟ ރީތި އާދަޔަކީ އިސްލާމް ދީން އެކަމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައި ވަނީ، އެންމެ މާތް މުއުމިނަކީ އެމީހާގެ ޝަޚްޞިއްޔަތާ އަޚްލާޤް އެންމެ ރަނގަޅު މީހާއޭ. ދެން ހިނގާބަ ބަލާލަން ބައެއް ރީތި އާދަތަކަށް. ގޭގެއަށް ވަންނައިރު ސަލާމް ގޮވުން. ހުރިހާ ކުދިންވެސް ވާނެ ގޭގެއަށް ވަނުމުގެ ކުރިން އައްސަލާމު ޢަލައިކުމް ގޮވާލަން. ހަދިޔާ ބަދަލުކުރުން. ހަދިޔާ ބަދަލުކުރުމާ އެއްކުއްޖެއްގެ ތަކެތި އަނެއްކުއްޖާޔަށް ބޭނުންކޮށްލަން ދިނުމަކީވެސް ވަރަށް ރީތި އާދައެއް. ދެން މިއޮތީ ޝުކުރު އަދާކުރުން. ތިކުދިންނަށް މީހަކު އެއްޗެއް ދިނުމުން ނުވަތަ ކަމެއް ކޮށްދިނުމުން، އެ ކަމެއް ކޮށްދިން ފަރާތަކަށް މިކުދިން ވާނެ ޝުކުރު އަދާކޮށްލަން. ރީތި އާދަތަކުގެ ތެރެއިން ސާފުތާހިރުކަން. ހުރިހާ ކުދިންވެސް ވާނެ ސާފުތާހިރުކަމަށް ވަރަށް ބޮޑަށް ލޯބިކުރަން. ސާފުތާހިރުކަމަކީ އިސްލާމްދީން އެކަމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ ކަމެއް. އެހެން ކުދިންގެ ތަކެއްޗަށް އިޙްތިރާމް ކުރުން. ހުއްދަ ނުހޯދާ އެއްޗެހި ބޭނުން ނުކުރުން. ކުއްޖަކު އެއްޗެއް ބޭނުންކޮށްލަން ދިނުމުން ހަލާކު ނުވާނެ ގޮތަށް ފަރުވާ ބަހައްޓައިގެން ބޭނުންކުރުން. ބޭނުންކޮށް ނިމުމުން މިކުދިން ވާނެ ރައްދުކުރަން. ދެން މިއޮތީ ރީތި އާދަތަކުގެ ތެރެއިން ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރުން. ތިކުދިން ވާނެ ތިކުދިންނަށްވުރެ ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރަން. އަދި ބޮޑެތި މީހުންނަށް އެހީތެރިވެދޭން. އެއީ ވަރަށް ރީތި ސިފައެއް. ރީތި ބަހުން ވާހަކަ ދެއްކުން. މިކުދިން ވާހަކަ ދައްކާއިރު ރީތި ބަސް ބޭނުން ކުރަންވާނެ. އަދި ވާހަކަ ދައްކާއިރު ވާހަކަ ދައްކަންވާނީ މަޑުމައިތިރިކަމާއެކު. ވާހަކަ ދައްކާ ނިންމާލަމުން ހެޔޮ ދުޢާ ކުރަންވާނެ. ދެން މިއޮތީ ދޮގު ނުހެދުން. މިކުދިން ވާނެ ދޮގު ހެދުމާ ވަރަށް ބޮޑަށް ދުރުހެލިވާން. މިކުދިން ވާންވާނީ ވަރަށް ތެދުވެރި ކުދިންނަށް. އާންޓީ އުއްމީދުކުރަން ހުރިހާ ކުދިންވެސް ރީތި އާދަ މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް އަޑުއަހާލި ކަމަށް. އަދި މިކުދިންނަކީ ރީތި އާދަޔަށް ލޯބިކުރާ ކުދިންނަށް ވާނެ ކަމަށްވެސް. އައްސަލާމު ޢަލައިކުމް.